ทักทายสบายดีพี่น้องป้องปายเบิดสู่ผู้สู่คน มื้อนี้พบกับเฮาอีกแล้วเช่นเก่าเช่นเคย เพิ่มเติมกันทันทีพี่น้อง มื้อนี้เปิดภาพออกมาก็อยู่โคกอยู่โครงไปแล้วพี่น้อง ทางแถบนาบ้านโพนผางเนาะ ภาพเสียงสั้นนิดหน่อยเด้อพี่น้อง เพราะมื้อนี้เฮามาไล่งัว ไล่งัวมาไว้แถวพุ้นละพี่น้อง แถวมันใกล้นะ เนี่ยมันขี่รถไล่งัวอยู่พี่น้อง เด้ งัวเฮาที่ว่าเฮาไล่มาตอนเฮาเห็นมันยังบ่ได้ถ่ายพี่น้องเบิ่ง บัดนี้ก็เลยถ่ายตอนสิไล่กลับเมือพี่น้อง ไล่เมือแถวพุ้นแหละ มาไว้แถวนาเขาพวกป่าบ่มันใกล้เนาะ นี่มันมาอยู่แถวเขตนาโพนผาง มันไกลพอสมควรพี่น้อง เฮาก็ต้องไล่เมือ เฮ้ย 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 จะไล่เมือพุ้นแหละพี่น้องนะ ทางก็ยากพี่น้องเอ้ย ทางแดง ภาพก็สลั่นเลยเด้อ เพราะว่าหนึ่งมาเฮาบ่ได้ใช้ไม้กันสั่นนี่เนาะ ใช้มือจับธรรมดาพี่น้องเอ้ย บ่ได้ถือไม้กันสั่นมาก็เลย ภาพยึกยักแหละ เป็นอุคลอนก็แบบนี้พี่น้อง เอ๊ะ ท่งนาพี่น้อง ท่งนาแถวเขตโพนผางเนาะ แถวนี้คือสิแม่นเป็น ฮ้องหยังวะ บ่อนนี่ สมบัวพี่น้อง ไล่ลงตกพุ้นละ ลงตกห้วยหมากแพงพี่น้อง ทางนี้ก็เป็นไปเข้าบ้านโพนผาง ทางนี้ก็สิแม่นทางออกไปใส่ทางรถทหารหนองหมากแตะพี่น้อง กับเมือบ้านเฮา หรือว่าสิไปทางนาคำก็ไปได้พี่น้อง ทางเส้นนี้นะมันไปได้ทุกทางเลย ทางโคกเนาะ ยามนี้ โอ้ ดินทรายหลายพี่น้องเอ้ย นี่พี่น้อง ตอนนี้เฮาก็ไล่มาฮอดนี่แล้ว นี่ก็อัปเดตให้พี่ให้น้องเบิ่งเป็นระยะระยะ ที่ว่าเฮาไล่งัวกลางโคก โอ้ ไล่ยากพี่น้อง มันบ่อยากยากนะ บ่ปล่อยขึ้นมาอยู่โคก 3-4 เดือนเนาะ แต่เดือน 2 มาปล่อยขึ้นมา มื้อนี้แหละสิไล่ลงไปไว้แถวนาเขาพวกป้า นาระบ่าวหั้นแหละ มันจะใกล้แน่เด้อ มาแม่ มาแม่ ภาพก็สั่นๆ นะพี่น้องเอ้ย ตัวหนึ่งมาครับ ก็บ่ได้ใส่ไม้กันสั่น ใส่จับถ่ายเอาเนาะ แล้วก็ขี่รถไปพร้อม บ่อยากเว้าเลยเนี่ย หัวหน้าเจ้า อันนี้ก็หัวหน้าเจ้า ขังงัวไว้บางคนนี่ดิ เฮาก็ได้เลาะไปตามตลาด คือตลาดเลยพี่น้องเอ้ย มาเอางัวขี่รถมาบาด เราก็พัฒนาขึ้นขี่รถเอาบาด คันย่างนี่ โอ้ บ่ไหวพี่น้อง มันไปไกลงัวเลยคนนี้